ว้าแฮงๆ นะ สวัสดีค่ะพี่น้อง มื้อนี้แม่ใหญ่สังเวียนน้อยระฆังทองได้นำทีมงานหมอลำเรื่องต่อกลอน มาแสดงในงานมหากฐินบ้านดอนแดง ตำบลแสนสุข อำเภอพนมไพร จังหวัดร้อยเอ็ด นำทีมงานมากะเต็มรูปแบบพี่น้อง ในรูปแบบลำเรื่องต่อกลอน หางเครื่องแดนเซอร์ ทีมงานหลาย นักดนตรีก็หลายผู้หลายคน แต่ว่าช่วงนี้อยู่ในช่วงไว้อาลัยสมเด็จพระพันปีหลวงของปวงประชาชนชาวไทย เพิ่นได้เสด็จสวรรคต ก็ถือว่าเฮาก็เฮ็ดให้พอเหมาะพอควร การร้องการรำหรือว่าการเต้นการโชว์ก็เฮ็ดไปตามสมควรในสถานการณ์นี้ ก็เป็นจั่งใดก็ขอฝากเนื้อฝากตัวผู้ข้าหมอลำสังเวียนน้อยระฆังทอง แล้วก็ขอฝากวงฟ้าอีสานไว้ คณะรำเรื่องต่อกลอน คณะฟ้าอีสาน ซึ่งบริหารทีมงานโดยแม่สังเวียนน้อยระฆังทอง อยากได้น้อยก็ได้ อยากได้ใหญ่ก็ได้พี่น้อง สั่งเอาว่าเจ้าภาพมีเงินน้อยเงินหลาย เป็นจั่งใดก็เอิ้นใส่เอิ้นหาผู้ข้าได้เด้อ เดี๋ยวนี้ทีมงานนักดนตรีก็กำลังกินข้าว พอดีให้เจ้าภาพเพิ่นมาเปิดงานแล้วก็สิได้ฟ้าวแสดงให้พี่น้องตั้งแต่หัวเว็น แต่ทุ่มหนึ่งพี่น้อง แสดงตั้งแต่เวลาทุ่มหนึ่งขึ้นไป อ่ะ เชิญพี่น้องเบิ่งด้านหลังเวที หรือว่าเบื้องหลังของการถ่ายทำหมอลำคณะฟ้าอีสานก็แล้วกันเด้อ ซุมนักดนตรีกำลังซุมกันกินข้าวพี่น้อง จ้ะ จ้ะ นี่แหละครับ ไอ้ทีมงานของเพิ่น อันนี้ก็คุณแม่สังเวียน ที่เว้าไปแล้วว่าหั่น พี่น้องว่างามบ่ เอ้ย งามบ่ งามก็ย่อง ว่ามันสาวส่ำน้อยพุ้นเด้ งามบ่งามก็ย่องแล้วเด้อพี่น้อง ย่องกันโลด คันบ่ย่องข่อยบ่ดีใจตั๊ว คันผู้ใดย่องข่อยดีใจ ดีใจ เพิ่นว่าข่อยงาม เพิ่นว่าข่อยเสียงดี แม่นว่าเจ้าของลำบ่ดี เจ้าของบ่งามก็ดีใจเด้ ว่าแต่จะมีผู้ย่องเนาะ แม่นบ่หมอแคน นี่หมอแคนเพิ่น แม่น ผู้น้อยๆ จ้อยๆ นี่ ผู้น้อยๆ หูก็อยากฟังแนวม่วน ตาก็อยากฟังแนวงาม โอ้ ตาก็อยากเบิ่งแนวงามตั๊วเนาะ อันนี้ก็ทีมงานของเพิ่นกำลังแต่งตัวอยู่ ค่ะ นางเอกครับ อันนี้นางเอก นางโท นางโท นางเอกกับพระเอก ไปกับแต่งตัวให้พระเอกอยู่ ประคูสามเป่า สามเป่าสี่เป่าพุ้นล่ะนี่ วันนี้โหดห้าเป่าเลย ห้าเป่า สามเป่า เป่าหนึ่งยาว เป่าสองเป่าหนึ่งสั้น มีสั้นมากขนาดใด ห้าเป่าครึ่ง อันนี้ก็ทีมงานของเพิ่น หมอลำอีหยังก่อครับ อันนี้อยู่ หมอลำหยังก่อครับ หมอลำไวทยาครับ นี่ ไวทยาน้อย ใหญ่เติบ ใหญ่เติบ อันนี้ก็แดนเซอร์เพิ่น อันนี้ นี่นะครับ ทีมงานของเพิ่นแดนเซอร์ อันนี้ก็พระเอกกำลังแต่งตัวอยู่ ถามบ่ได้เพิ่นสิอายครับ อันนี้ก็เป็นทีมงานแดนเซอร์ เซอร์เพิ่นกำลังแต่งตัว แต่งตัวมีแต่ผู้สวยงาม นี่ก็แดนเซอร์ แดนเซอร์ผู้ชายครับ เสิร์ฟไม่ยิ่ง มีแต่ผู้สวยๆ งามๆ โอ้ย อยากเบิ่งงาม มาเบิ่งตัวสดๆ เด้อพี่น้อง อันนี้ทีมงาน ซุ่ม ห้วย ลูกพี่ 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 บ่ได้บ่ บ่ได้บ่ อันนี้นางเอกแต่งตัวเฮาก็สิแล้ว อีกจนหน่อยก็ดีเด้อ ลูกพี่เด้อ นี่ ครับ ไว้ตอนนี้เท่านั้นครับเนาะ คลิปหน้าจั่งฟังอีกเบิ่งอีกนะครับ จบไปก่อนนะครับเนาะ